హలో ఫ్రెండ్స్, వెల్కమ్ టు ఫిట్ క్రేవ్. గో హంగ్రీ ఫర్ ఫిట్నెస్. ఈరోజు మనం జలుబు దగ్గు నుంచి ఉపశమనం కలిగించి జీర్ణక్రియను మెరుగుపరిచేటువంటి కషాయాన్ని ఏ విధంగా చేసుకోవాలో చూద్దాం. కావాల్సినటువంటి పదార్థాలు: అల్లం, లవంగాలు, బెల్లం, దాల్చినీ చెక్క, నల్ల మిరియాలు, పసుపు, నిమ్మకాయ. ముందుగా మనం అల్లాన్ని ఈ విధంగా క్లీన్ చేసుకుని ఒక చిన్న ముక్కని మనం బాగా దంచుకుని పేస్ట్ చేసుకోవాలి. ఈ అల్లం అనేది మన పొట్టుబ్బరాన్ని, కడుపు నొప్పిని తగ్గించి గ్యాస్ని బయటికి పంపించడానికి, జలుబు దగ్గుకి మంచిది. ఈ విధంగా ముద్ద చేసుకున్నాక ఈ మిశ్రమాన్ని తీసుకుని ప్లేట్లో పెట్టేసుకోవాలి. ఇప్పుడు దీనిలో మనం మిరియాలని యాడ్ చేస్తున్నాం. మిరియాల్లో యాంటీ ఆక్సిడెంట్గా పనిచేస్తాయి. ఇవి ఒక 5-6 వేసుకుంటే సరిపోతుంది. తర్వాత ఒక 5-6 లవంగాలు, ఒక చిన్న ముక్క దాల్చినీ చెక్క. ఈ దాల్చినీ చెక్క కూడా యాంటీ ఆక్సిడెంట్గా మనకి పనిచేస్తుంది. దీన్ని బాగా దంచుకుని బాగా మెత్తగా అయ్యేలాగా మనం పొడి చేసుకోవాలి. ఆల్మోస్ట్ పొడి అయిపోతుంది. తర్వాత మనం స్టవ్ ఆన్ చేసుకుని స్టవ్ మీద మనం ఈ విధంగా ఒక బౌల్ పెట్టుకోవాలి. ఆ గిన్నెలో ఒక 2 కప్పుల నీరుని నేను తీసుకుంటున్నాను. దీనిలో 1/2 స్పూన్ పసుపుని యాడ్ చేశాను. పసుపు కూడా నేను ఇంట్లో పసుపు కొమ్ముల్ని దంచి ప్రిపేర్ చేసుకున్నటువంటి పసుపు. చూసారా ఎంత మంచి కలర్ ఉందో. దీనిలో నేను చిన్న అల్లం కొమ్ముని దంచుకున్నాను కదండి, ఆ మిశ్రమాన్ని వేసేసాను. తర్వాత 1 స్పూను ముందుగా మనం దంచుకున్నటువంటి పొడిని కూడా మనం వేసుకోవాలి. ఈ విధంగా వేసుకుని ఈ మిశ్రమాన్ని బాగా మనం మరిగించుకోవాలి. ఇప్పుడు మనం బెల్లాన్ని కూడా యాడ్ చేస్తాం. బెల్లం ఇక్కడ ఆర్గానిక్ బెల్లం 1 స్పూన్ తీసుకున్నా, మీ టేస్ట్కి తగ్గట్టు ఇంకొక స్పూన్ తీసుకుంటే తీసుకోవచ్చు. ఈ 2 కప్పు నీరు మనకి 1 కప్పు అయిపోయేలాగా మనం బాగా ఈ కషాయాన్ని మరిగించుకోవాలి. మిశ్రమం రెడీ అయిపోయిందండి. ఇప్పుడు దీన్ని మనం వడపోసుకుందాం. కొంచెం గోరువెచ్చగా ఉన్నప్పుడు తాగితే మనకి చాలా మంచిగా ఉంటుంది. ఈ చెక్క, లవంగం, మిరియాలు అనేది మన శరీరంలో అనారోగ్య సమస్యలను దూరం చేయడానికి బాగా పనిచేస్తాయి. గోరువెచ్చగా ఉన్నప్పుడే మనం నిమ్మకాయ చెక్కని కూడా దీనిలో యాడ్ చేసుకోవాలి. వేడి మీద యాడ్ చేస్తే కనుక నిమ్మకాయ చేదెక్కుతుంది కాబట్టి చల్లారనిచ్చి ఈ కషాయాన్ని గోరువెచ్చగా ఉన్నప్పుడు మనం యాడ్ చేసుకోవాలి. ఈ నిమ్మకాయ లేకుండా ఈ విధంగా కూడా మనం ఈ కషాయాన్ని తాగేసేయచ్చు. ఇప్పుడు నేను నిమ్మకాయని యాడ్ చేస్తున్నాను. ఆల్మోస్ట్ మనకి ఈ కషాయం అనేది రెడీ అయిపోయింది. చూసారు కదా కషాయాన్ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో. ఇలాంటి మరికొన్ని ఆరోగ్యకరమైనటువంటి వీడియోస్ కోసం చూస్తూనే ఉండండి ఫిట్ క్రేవ్.